기침이 계속 나올 때 왜 멈추지 않을까요? 우리 몸에는 기침 반사라는 기능이 있어요. 먼지나 세균이 들어오면 몸이 스스로 밖으로 내보내려고 기침을 하는 거죠. 그런데 감기에 걸리면 이 기침 반사가 너무 예민해져서 필요 없는데도 계속 기침이 나올 수 있어요. 이럴 때 사용하는 약이 바로 티페피딘 시트르사념입니다. 이 약은 폐나 목을 직접 치료하는 게 아니라 뇌에 있는 기침을 일으키는 신호를 줄여줘요. 쉽게 말하면 기침 바탕이 너무 민감해진 걸 살짝 둔하게 만들어주는 거예요. 그래서 마른 기침처럼 계속 나오는 기침을 줄이는 데 도움을 줍니다. 하지만 가래를 빼야 하는 기침에는 오히려 안 맞을 수 있으니까 상황에 맞게 사용하는 게 중요해요. 기침약도 종류마다 역할이 다르다는 거 꼭 기억하세요.